안녕하세요, 여러분. 오늘 우리가 함께 분석해 볼 자료는 평소 다루던 것들보다 조금 무겁지만 그만큼 절대 놓쳐서는 안 돼 진짜 중요한 내용입니다. 바로 한 노동자의 소중한 생명을 앗아간 건설 현장 추락 사고에 대한 공식 문건인데요. 과연 그날 현장에선 무슨 일이 있었고 우리가 내일 당장 현장에서 써먹어야 할 생존 지식은 무엇인지 지금부터 하나하나 파헤쳐 보겠습니다. 자, 바로 들어가 보죠. 화면에 띄워진 문장을 한번 같이 보실까요? 2020년 5월 15일 한 노동자가 집으로 돌아가지 못했습니다. 아, 정말 가슴이 턱 막히는 문장이지 않나요? 우리가 매일 아침 분주하게 출근하고 저녁에 가족이 있는 집으로 당연하다는 듯 돌아가는 거 너무 일상적이잖아요. 그런데 이 평범하고 위대한 일상이 누군가에게는 끝내 허락되지 않았습니다. 대체 왜 이런 비극이 일어난 걸까요? 본격적으로 이 자료를 뜯어보겠습니다. 지금 보시는 게 바로 대한민국 고용노동부에서 사고 직후인 2026년 5월 22일에 전국으로 긴급 배포했던 중대재해 발생 알림 사이렌 원본입니다. 상단에 저 붉은색 사이렌 마크 보이시죠? 이게 무슨 뜻이냐면요. 단순히 운이 나빠서 어쩌다 한번 일어난 사고가 아니라는 겁니다. 건설 현장 어디에나 숨어있는 아주 구조적이고 치명적인 위험이니까 제발 조심하라고 국가에서 직접 업계 전체에 강력한 경고장을 날린 셈이죠. 하단의 공식 로고만 봐도 이 사안이 얼마나 엄중한지 딱 감이 오실 겁니다. 그럼 도대체 그날 무슨 일이 있었던 건지 타임라인을 한번 따라가 보겠습니다. 자료를 보면 사고는 5월 15일 금요일 오후 2시쯤 강원도 양양군의 한 주택 공사 현장에서 터졌습니다. 금요일 오후 2시면 사실 날씨도 따뜻하고 주말을 앞둬서 꽤 활기찬 시간이잖아요. 그런데 바로 그 찰나의 순간에 끔찍한 추락사고가 발생한 겁니다. 작업자분은 직후에 곧바로 구조돼서 치료를 받으셨지만 정말 안타깝게도 결국 눈을 감고 마셨고요. 그리고 정확히 일주일 뒤인 5월 22일 오전 11시에 이 사이렌이 전국에 발령됐습니다. 사고 발생부터 국가적 경보 발령까지 정말 숨막히게 안타까운 궤적을 보여주고 있죠. 근데 여기서 우리가 정말 주목해야 할 아주 소름 돋는 대비 포인트가 하나 있습니다. 돌아가신 분이 하던 일이 무슨 고도의 위험을 동반한 특수 작업이냐? 아니에요. 그냥 주택 지붕 처마 위에서 흔히 하는 아주 일상적인 미장 작업이었습니다. 현장 뛰어보신 분들은 아실 겁니다. 이거 진짜 밥 먹듯이 매일 하는 일이잖아요. 그런데 문제는 그 바로 옆에 아무런 보호 조치가 없는 담부, 그러니까 뻥 뚫린 가장자리가 떡하니 도사리고 있었다는 거죠. 늘 하던 익숙한 작업이라는 방심, 그리고 안전장치 하나 없는 낭떠러지, 이 두 가지가 만나서 얼마나 돌이킬 수 없는 무서운 결과를 낳았는지 이 자료가 아주 뼈저리게 증명하고 있습니다. 자, 그럼 이런 어처구니 없는 사고를 막으려면 현장에서 뭘 어떻게 해야 할까요? 답은 정말 기본 중에 기본에 있습니다. 바로 필수 개인보호구 착용이죠. 추락 위험이 조금이라도 있는 곳이라면 안전모랑 안전대는 선택이 아니라 그냥 무조건 절대적으로 타협 불가한 필수 조건입니다. 안전모는 떨어질 때 우리 머리를 지켜주는 최전선이고요. 안전대는 애초에 몸이 바닥으로 곤두박질 치는 걸 꽉 잡아주는 최후의 생명줄이잖아요. 정부의 공식 재해 예방 대책에서도 가장 첫 번째로 강조하고 있는 게 바로 이 부분이라는 거, 우리 무조건 명심해야 합니다. 하지만 여러분, 솔직히 작업자 개인한테 알아서 장비 잘 차고 조심해라 이러고 끝내면 됩니까? 절대 안 되죠. 현장 전체를 든든하게 감싸주는 구조적인 안전 시스템이 반드시 깔려 있어야 합니다. 자료에도 아주 명확하게 나와 있듯이 추락 위험 구간에는 튼튼한 안전 난간을 무조건 설치해야 합니다. 사람이 일하다 보면 아차하고 발을 헛디딜 수도 있잖아요. 그럴 때 몸을 물리적으로 딱 막아줄 장벽이 있어야 한다는 뜻입니다. 거기에 더해서 만약에 사태 때 바닥에 떨어지기 전에 몸을 푹신하게 받아줄 추락 방어막까지, 이런 이중삼중의 환경적 방어막을 쳐두는 것, 시스템이 인간의 실수를 덮어주게 만드는 것, 이게 바로 진짜 현장 안전관리의 뼈대입니다. 오늘 우리는 중대재해 발생 사이렌 문건 하나를 깊이 파헤치면서 정말 뼈아픈 교훈을 얻었습니다. 강원도 양양에서 벌어진 그 비극, 절대 남의 일이 아닙니다. 기본이 무너진 현장은 언제든 어느 곳에서든 우리의 일상을 한순간에 무너뜨릴 수 있거든요. 자, 그래서 오늘 브리핑을 마치면서 여러분 자신에게 그리고 여러분의 동료들에게 정말 진지하고 무거운 질문 하나 던지고 싶습니다.
화면에 나오는 이 질문 스스로에게 한번 물어봐 주세요. 당신의 작업 현장은 추락으로부터 진정으로 안전합니까? 당장 내일 아침 현장에 가시면 딱 1분만 시간 내서 현장 난간은 튼튼한지, 내 안전줄은 제대로 걸렸는지 꼭 한번 스스로 점검해 보시기 바랍니다. 여러분 모두가 매일 안전하게 집으로 돌아가시길 진심으로 바라면서 오늘 자료 심층 분석은 여기서 마치겠습니다. 감사합니다.